เพราะว่าเฮาเกิดมาในโลกนี้ คิดเบิ่งคักๆ มันเกิดมาหยัง มันเกิดมาเฮ็ดหยัง คันคนบ่ฮู้เรื่อง บ่ฮู้ทีป ก็สิว่าเกิดมากิน เกิดมาเล่น เกิดมาม่วน เกิดมากอบมาโกย คันแนวนั้นขาดทุน แต่คันผู้ใดเห็นว่าชีวิตนี่ มันเกิดมาเพื่อเก็บเกี่ยวสัมภาระธรรม เก็บกำบุญกุศล มาฝึก มาฝน มาหัด มาขัด มาเกลาเจ้าของ บุคคลเหล่านี้เป็นบุคคลที่สิได้กำไรในการได้เกิดมา โยมพ่อออกแม่ออกพิจารณาเบิ่งคักๆ เฮาเกิดมาโตเปล่าๆ เสื้อผ้าก็บ่มีพอหน่อย เกิดมาโตเปล่า แข้วก็บ่ได้เอามาเด้ มื้อเกิดน่ะ ผมก็อ่อนๆ บางๆ ก็อาศัยได้กินข้าวกินน้ำขนมนมเนย กินน้ำนมจากแม่ ให้ความฮักความแพงถนอมกล่อมเกลี้ยง ด้วยอำนาจของอาหารเหล่านั้น คนเฮาจั่งค่อยใหญ่ก้าหน้าบาน จากเด็กทารกเป็นเด็กโต เป็นวัยรุ่น เป็นหนุ่ม เป็นสาว เป็นวัยกลางคน สุดท้าย เฒ่าแก่ก็ต้องจากโลกนี้ไป มื้อจากไป ส่วนที่เฮามองเห็นเหลียวเห็น ก็มีหลายกว่าเก่าแน่ มีเสื้อผ้าหน้าแพร ลางเทื่อเขาเอาเงินยัดใส่ปาก แต่สุดท้ายก็บ่ได้อิหยังดอก สิ่งที่เขายัดใส่ในโลงเนี่ย สิเป็นแก้วแหวนเงินคำอิหยังก็ซ่าง เสื้อผ้าหน้าแพร สุดท้ายก็เผาเป็นขี้เถ้าเป็นขี้ถ่านไปนำกัน บ่ต้องเว้าถึงดินดอนตอนหญ้า เฮือนซานบ้านซอง แก้วแหวนเงินคำอิหยัง ตั้งแต่ของยัดใส่โลงให้ มันก็บ่ได้